ప్రియమైన ప్రభువా నీదు శరణు మేము చేరియున్నాము. ప్రాణాత్మధనములు నీకు సమర్పించి సాగిలపడి మేము రోకెదము. ప్రాణాత్మధనములు నీకు సమర్పించి సాగిలపడి మేము రోకెదము. ప్రతిదినము నీవు ఆశీర్వదింతు పడిపోయినప్పుడు లేవనెత్తెదవు. ప్రతిదినము నీవు ఆశీర్వదింతు పడిపోయినప్పుడు లేవనెత్తెదవు. ఈ జీవితపు యాత్రలో నాకు ఈ వాక్యమే కదా మార్గము చూపును. ఈ జీవితపు యాత్రలో నాకు నీ వాక్యమే కదా మార్గము చూపును. కృపగల దేవా ప్రియమైన ప్రభువా నీదు శరణు మేము చేరియున్నాము. కృపగల దేవా ప్రియమైన ప్రభువా నీదు శరణు మేము చేరియున్నాము. ప్రాణాత్మధనములు నీకు సమర్పించి సాగిలపడి మేము మ్రోకెదము. ప్రాణాత్మధనములు నీకు సమర్పించి సాగిలపడి మేము మ్రోకెదము. కష్ట దుఃఖములు ఎన్ని ఎదురైనను వాటన్నిటిలోని కృప చాలునయ్యా. కష్ట దుఃఖములు ఎన్ని ఎదురైనను వాటన్నిటిలోని కృప చాలునయ్యా. మేము నీ మార్గములో నడచుచుండెదము. అంతిమ విజయము మాకు నిశ్చయము. మేము నీ మార్గములో నడచుచుండెదము. అంతిమ విజయము మాకు నిశ్చయము. కృపగల దేవా ప్రియమైన ప్రభువా నీదు శరణు మేము చేరియున్నాము. కృపగల దేవా ప్రియమైన ప్రభువా నీదు శరణు మేము చేరియున్నాము. ప్రాణాత్మధనములు నీకు సమర్పించి సాగిలపడి మేము మ్రోకెదము. ప్రాణాత్మధనములు నీకు సమర్పించి సాగిలపడి మేము మ్రోకెదము. క్రీస్తునందు ఈ సేవను పొంది ఉన్నాము. మట్టి పాత్రలో ఈ మహిమైశ్వర్యము. క్రీస్తునందు ఈ సేవను పొంది ఉన్నాము. మట్టి పాత్రలో ఈ మహిమైశ్వర్యము. జీవించినను హరించినను మేము మహిమపరచుచున్నాము. జీవించినను మరణించినను నిన్నే మేము మహిమపరచుచున్నాము. కృపగల దేవా ప్రియమైన ప్రభువా నీదు శరణు మేము చేరియున్నాము. కృపగల దేవా ప్రియమైన ప్రభువా నీదు శరణు మేము చేరియున్నాము. ప్రాణాత్మధనములు నీకు సమర్పించి సాగిలపడి మేము మ్రోకెదము. ప్రాణాత్మధనములు